ഗൈസ് ഞാൻ ഇന്ന് റീൽസിലൊരു പാട്ട് കേട്ട് സംഭവം ഭയങ്കര ഇഷ്ടമായി കേട്ടിട്ടാകുമ്പോൾ അതിൻ്റെ വരികൾ പഠിക്കാൻ പറ്റുന്നില്ല. അത് ഏത് ലാംഗ്വേജ് എന്ന് അറിയുന്നില്ല, അതിൻ്റെ ലിറിക്സ് ഒന്നും മനസ്സിലാവുന്നില്ല. പക്ഷെ ആളൂരുള്ള അമ്മായി ഉണ്ടല്ലോ, ആളൂരുള്ള അമ്മായിനെ പറ്റിയിട്ട് അമ്മായിനെന്താ പോയെത്തിയിട്ട് പാടുന്നൊരു പാട്ട് അത്രയുണ്ട് മനസ്സിലായിനെ. കൊങ്കണിയ മറാഠിയ അല്ല ലിപിയില്ലാത്ത ഏത് ഭാഷ ആറി നല്ല കമൻ്റ് ആക്കി. എന്ത് നിങ്ങളൊന്ന് കേട്ടോ, എന്തോ ഒരു മജയുണ്ട് പാട്ട്. ఆలూరు అమ్మాయి కోడూరుకో రోజు పెత్తనముసరికి పెనుగొండ బావా పెత్తనముసరికి పెనుగొండ కాడ మాట్లాడకుండా మొదలపల్లి జాతకాలు చూసింది జమ్మల మడుగు ప్రసక్తి వాయిల్పాడ కాడ దారి చూపించేది ధర్మవరం కట్నం ఇచ్చింది కల్చర్లలో కుదురుకుని కూడేళ్ళు మరి ఖాయమైపోయింది కదిరేనండి. ఒక్కాకు వచ్చింది ఒంగోలులో, భీము తెచ్చింది బిల్లూరులో, ఆకూరలు తెచ్చింది ఆదోడులో, అన్నాన్ని చేసింది అనంతపురం, చీరలు తెచ్చింది చిలకలూరుపేట, ముహూర్తాలు జరిగింది మొలకల చెరువులో, కంకణం కట్టింది కర్ణాటకలో, కలబారు పోసింది తాటిపర్తిలో, భోజనం జరిగింది బుక్కపట్నం, సేను కడిగింది చెన్నైలో, బొమ్మ చేసినారు బుక్కపట్నం, సైలు కడిగింది చెన్నైలో, తెలుగు పెట్టింది నల్లమాడ వాళ్ళు, పాటలు పాడిండేది పల్మనే రోడ్లు, పడకేసినారు పామడులు, సోమనం జరిగింది సోమంజపల్లి. ഭാഷ ഏതാന്ന് പോലും അറിയില്ല എനിക്ക്. അജിക്ക് ആ പാട്ട് ഇഷ്ടപ്പെട്ട നല്ല പാട്ട്.